ভাই অকল, ইসরায়েল এবং ফিলিস্তিনর যেটা যেন বর্তমান সময় যেটা ফাইট চলের, ইটা নিয়া যে যে ভিডিও বানার, সবর বেরা অর, সবর video remove I যার, কেউর রেস্ট্রিকশন I যার, কিতার লাগি, এই বিষয়ে আমি পুরা ভাঙ্গিয়া মাতিমু। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা। আপনারা আর ভিডিওটা ভালা লাগে তাহলে শেয়ার করবা। তাইলে চলউক্কা, সময় নষ্ট না করিয়া ভিডিও স্টার্ট করা যাক। তো কিতা খবর ভিউয়ার্স, ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। আর ভাই অকল, বর্তমান যেটা চলের দুনিয়ার মাধ্যমে যেন দুইটা দেশে যেন যেটা একদম বিরাট বড় একটা যেন মাইর চলের যেন, আপনারা নিশ্চয় জানইন, ইসরায়েল এবং আপনারা ফিলিস্তিনে যেন যেটা বেতালা একদম চলের, ইটার বিষয়ে জানা মতো একদম ফার্স্টে ফিলিস্তিনর তরফ থাকি আক্রমণ করা অইছে, তারপরে আবার ইসরায়েল থাকি রিটার্ন করা অইছে। এইভাবে মানে জিনিসটা স্টার্ট অই গেছে। আর ফিলিস্তিন থাকি যেটা মারা অর ইনো হামাস কইয়া একটা পার্টি, অউ পার্টিয়ে মারের। গাজা থাকি চলের আর কি, বেতালা মাইর দাঙ্গা আচ্ছা চলের, ইবাজু ঠিক আছে, কিন্তু একটা জিনিস আমি দেখিয়ার যেন দুইও পক্ষরে সাপোর্ট করার মানুষ আছইন, কিন্তু এক পক্ষরে বেশি সাপোর্ট কররা। আর ইতা বিষয়ে যারা ভিডিও বানাইতরা, এনতানরে আমি একটা জিনিস কইতে চাইমু যেন আপনারা যুদিন এই বিষয়ে যুদিন ভিডিও বানাইন, একদম সতর্কমূলক ভিডিও বানাইবা। কারণ কিতা অইছে, এই বিষয়ে বহুতে সাপোর্ট করিয়া, বহুতে ভিডিও বানাইয়া, তারার কিতা অইছে, ফেসবুকে মানি তারার ইতা ভিডিও ইতা নের গিয়া। যারা এই বিষয়ে ভিডিও বানাইতরা, এনতানর ভিডিও ডাইরেক্ট হরানি আই যার, রেস্ট্রিকশন I যার, মনিটাইজ যার গিয়া, কেউর অ্যাকাউন্ট ব্যান্ড অই যার, মানি নানান সমস্যা দেখা দেয়। তো এর লাগি আমি একটা জিনিস কইতে চাই, আর আপনারা যুদি এই বিষয়ে ভিডিও বানাইতে চাইন, তাইলে একদম বুঝিয়া শুনিয়া ভিডিও বানাইবা, যেন কিলা মাতলে ভালা অইবো, অউ জিনিসটা ভালা করি বুঝিয়া। আজকে একটাই যেন খুব দুঃখ লাগের যেন বর্তমান সময় দুইও দেশরও ক্ষতি অর, কিন্তু মাঝে যেন যেটা ছোট ছোট বাচ্চাইন বিনা দোষী, যেটা মানষর কুনু জাত দোষ নাই, একদম নির্দোষী মানুষ, যেটা মানুষ যেন আক্রান্ত অইতরা, যেটা মানুষ যেন কষ্ট পাইরা, হায়রে হায়রে, ইতা দেখিয়া বহুত দুঃখ লাগে। আমি বারবার অকটাই অনুরোধ করিয়ার এই জিনিসটা বন্ধ অইতে লাগে, এই দুইও দেশর এই মাইরটা বন্ধ অইতে লাগে, কারণ এর মাঝখানো বহুত মানষে কষ্ট কররা। কারণ পাবলিক এইটা তো আর, তারার তো আর কিতা ইয়ো, তারা তো আর মাঝে হুদ্দাও কষ্ট করে। আমার বেশি দুঃখ লাগের, গত 2 দিন আগে আমি একটা ভিডিও দেখলাম, একটা বাচ্চায় দেখছি ঘাস খার, একটা বাচ্চায় দেখছি ঘাস খার, আর একটা বাচ্চায় দেখছি মাটি খার, খানি পার না। এই জিনিসটা দেখিয়া অতি দুঃখ লাগছে ভাই অকল, কইতাম কিতা, মানে দিল থামানি গেছে না ইটা দেখিয়া। এর লাগি দুইওটা, এখন তো বর্তমান সময় না নি, যেন এই যেটা মাইর চলের যেন দুইও দেশে, এই জিনিসটা তো আরও বাড়ি যার, এখন আরও বাড়ি যার। এখন বর্তমান অইলো গিয়া মনো করউক্কা আপনারা, ইসরায়েলে যখন আমেরিকায় সাপোর্ট করের, ইবা অইলো গিয়া ফিলিস্তিনর ইয়ে বারইছে, গাজার ইয়ত আই গেছে, এখন Iran I গেছে, রাশিয়া আই গেছে, মানে এইরকম দুইও বায়দি পার্টি মিলিতরা। আর এই যেটা যুদ্ধ যেটা, ইটা তো আরও বড় অওয়ার আরও সম্ভাবনা। এই জিনিসটা যুদিন এইরকম যুদিন এই ফাইটটা যুদিন বড় অইয়া যাইতে থাকে, তাইলে বহুত দুঃখর কথা, বহুত মানষর ক্ষতি অইবো, বহুত সিভিলিয়ানসর ক্ষতি অইবো। হায়রে হায়রে, বুক ধরানি যার না, ইলা মানষর কান্দন দেখিয়া, মানষে খানি উনি পাইতরা না, আর কত মানুষ, এখন কত মানুষ লাপাতা আছইন, ইতা তুকাইয়া পাওয়া যার না। এর লাগি ভাই অকল, আমি অখান কইয়ার যেন ইতা বিষয়ে ভিডিও বানাইলে খুব চাইয়া ভিডিও বানাইবা। আর একটাই সবে যেন দোয়া করউক্কা যেন এই দুইও দেশর এই যেটা গন্ডগোল চলে, ইটা বন্ধ অইতে লাগে, ইটা খুব তাড়াতাড়ি বন্ধ অই যাউক। অটাই সবে দোয়া করবা, কারণ করার তো আর কিচ্ছু নাই। আর ভিডিওটা ভালা লাগে তাহলে একটা করি শেয়ার করি দিবা।